ฝึกลายพิณ ลายภูไท ทำนองอุบลราชธานี โดยมีคุณพ่อทองใส ทับถนน เป็นต้นตำรับของลายภูไทเมืองอุบล มื้อนี้เป็นมื้อแรกที่ฝึกเล่น เด็กชายธรรมดา อายุ 14 ปี โรงเรียนเบญจมหาราชอุบลราชธานีครับผม ฟังเสียงพิณก่อนนอน สำหรับมื้อนี้กินข้าวแซ่บ อยู่ดีมีแฮง นอนหลับฝันดี และสวัสดีครับผม